선생님 영상 중에 100만이 넘어간 영상이 있어. 그게 이재명 의원 그때 재판 관련돼서인가? 1차. 그때 무죄 나온다고 했지. 그때 여기 칼침 맞았을 때 그거 했을 때 안 들어간다고 찍었죠. 아무튼 그때 지금 그래갖고 보니까 그게 100만이 넘었더라고. 아, 이게. 그래요? 감사합니다. 네. 쇼츠지만. 네. 100만 넘은 게 어디야. 그럼요. 네. 아무튼 이재명. 네. 지금 대권 도전하고 있단 말이야. 네네. 근데 이재명이 대통령이 안 되게끔 만들겠다 하는 사람들이 너무 많아. 지금. 많더라고요. 너무 많은데 오늘 봤을 때 어때요, 이분? 가능성이 있나? 이분이 원래 저번 대선에 되셨어야 돼요. 되셨는데 어찌됐든 간에 표 차이가 작게나마 떨어지셨잖아요. 근데 올해는 거의 100%가 된다고는 봐야 되고, 옆에 있는 분들이 이재명 대표를 지금 경계를 해서 안 되게끔 해야 되겠다라고 해서 뭐 정말로 뭐 말도 안 되는 사람들도 많이 나오고, 이제는 안 나와도 돼야 될 사람들도 계속 나오고 있는데, 운을 보자 하면요, 올해에는요 100% 이재명 대표가 분명히 당선이 되실 거고, 그리고 이재명 씨 같은 대표가 만약에 당선이 되신다면 생각 외로요, 피바람 처음에는 불겠죠. 그렇지만 피바람 불 시간이 없어요. 왜 없냐면 어찌됐든 간에 경제가 지금 하락을 했기 때문에 뭐 지금 대통령이 되신다고 해도 그 경제가 100% 살지는 않겠지만 그래도 퍼센트를 높이기 위해서 아마 경제를 살리기에 집중을 하시기 때문에, 글쎄요, 제가 봤을 때는 피바람이 불기까지는 힘들고 대통령 자리를 지키기 위해서 많이 노력을 하지 않으실까요? 물론 그 과거에는 뭐 나쁜 짓도 많이 하셨고 뭐 했는지는 모르겠지만 국민들을 일단 마음을 읽어주실 줄도 알고, 그리고 농사도 져봤기 때문에 농사꾼을 안다고 하잖아요. 그렇기 때문에 국민들이 힘든 심정은 이재명 대표가 힘들어봤기 때문에 그 마음을 조금 해소시켜 주지 않을까라는 생각이 듭니다. 그래서 저는 요번에 대선 투표에 가서 투표를 하려고 생각을 합니다. 왜냐면 내가 힘들어야 남도 힘든다는 심정을 알잖아요. 뭐 누굴 찍는다는 얘기는 그쵸. 누구를 찍겠다는 거는 솔직히 내 사생활 보호도 해야 되니까 힘든 거고 그렇잖아요. 그렇지만 이번에는 많은 투표를 해서 경제가 살아야 되지 않을까요? 그리고 요번에 중국 기도 갔다 오셨잖아요. 네네. 갔다 와서 공세 좀 받았어요? 네, 받았어요. 꿈으로도 꿨고 되실 것 같아요. 무조건 된다? 네, 100% 될 것 같아요. 되고 나서 많은 일들이 벌어질 것 같은데. 많은 일이 벌어지죠. 일단 벌어지는 거는 그 뒤에 분들이 알아서 하실 거고, 일단은 대통령이 되신다 하면 이분은 일단 경제부터, 그리고 미국에 지금 그 관세도 많이 힘들고 세계적으로 많이 힘들잖아요. 그래서 그런 묵직묵직한 건들을 해결을 하고 다녀야 되기 때문에 힘들어요. 힘들기 때문에 신경 쓸 시간도 없고, 좀 저는 그렇게 보이고, 그리고 어찌됐든 간에 나라가 살아야 국민들도 사는 거고 그렇잖아요. 그래서 저는 요번에 100% 된다고 보입니다.